05999 064 949 5999 นะ พระครูสิริธรรมบัณฑิตนะ หลังจากจบเตสน์แล้วก็โทรมาเนาะ ต่อไปเจิญต้านตังหลายได้ฮับฟังพระธรรมเตสนา ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพนตงกัง อมตะสีโน ปันตุอวาสีโน ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ใจ๋ใฝ่ห้อยตังบุญ หื้อตานอุ่นข้าวน้ำเอาศีลกรรมตวยไป ภาวนาในบ่ขาด บ่ประมาทตังธรรม จุ่งอาดาจ๋ำติดต่อ ต๋ามบัดข้อบาลีว่า โพนตงกามะตะสีโน ดังนี้เป๋นต้น ติณสุนสนตวยไป บัดนี้แลเต๊อะ กันว่าจายหนุ่มเนาอันเป๋นลูกเก๊าเศรษฐี เข้าสู่ปุรีเมืองใหญ่ ลงนั้นใฝ่เป๋นมายาว่า ดูราปี้น้องเจ้าเฮาตังหลาย เอ่ยมวลหมู่ องค์ว่าใผอยู่แดนใด ก็จุ่งฟังกำไขข้าน้อย อันมากล่าวถ้อยขียา อันว่าข้านี้นาหากมียังกำฮู้ดีวิเศษ เป๋นของตี้มาเต้นจังขันนี้กว่า อลังก๋านสายสอยแหวนใส่ก้อยวันไว้ แม่นผู้ใดอยากได้ตวงข้าใต้จักขาย คนญิงจายซื่อว่าเตียงจักได้เป๋นคุณปางไปลุนเมื่อซอยเจ้าน้อน้อย คิงรามเอิ้นเป่าต๋ามพับไขว่ ก็ไปจวบใส่ผาสาท แห่งเต้าหลานปาราณสี ก็มีหั้นแลนา ตังสุตัวราชาในกังละนั้นไส้ เต้ายศใหญ่โปกขรปรตาตนองค์อันอยู่ผาสาทหอคำ ได้ยินกำปะว่าฮ้องเสียงดังก้องหนไกล ยินสงสัยแต่เล่าว่าคนหนุ่มเฒ่าตังหลาย หรือว่าญิงจายใหญ่น้อย เขาผิดถ้อยเถียงกั๋น มีเสียงนั้นเดือดไหม้ ต๋นเต้าไท้พราหมณ์ปาราจิ่งไขขียาโอกั๋นธรรมอามาตย์ต่างๆ ว่าเป๋นใผจะเป่าฮ้อง เสียงนั้นก้องปุรีเฮาฟังดิ่ง บ่ถี่หากเป๋นตี้สังกัง อามาตย์ต่างต๋าผู้ใหญ่กั๋นเต้าไท้ไขปัน ก็รีบเร็วปันไว้วัน จากผาสาทไปอยู่ยังตี้อยู่จายรามกั๋น ฮู้ความถ้วนถิ่ง บ่มีตี้สังกา จิ่งปามาบ่จะไปหาเจ้าฟ้าหอจันทร์ ตี้ลงกั๋นใหญ่กว้างยุ่ง จิมข้างหอคำ มีเสนานำขึ้นเกล้า อามาตย์เฝ้ายังยาย ตังญิงจายพร้อมนาตัง ปอก้าวันนี้จะปากั๋นมาเป๋นหมู่ เฝ้าถ้าอยู่หลายลำ ส่วนจายลำนั้นไส้นบน้อมเอาไว้เต้าปาราณสี เต้าปุริยศอาจก็โอกาสจะถาม ว่าดูราจายลำหนุ่มน้อย นังจื้นจ้อยสีใส มังจะไขเป่าลองตังตั๋วตองปาลาสัน ได้จังไขหัว จุ่งกล่าวองค์ต๋ามลายต๋น กำจายหนุ่มเนา กั๋นเต้าเจ้าจะถาม ก็ไขกำงามบอกกล่าว ว่ากำอันข้าเอิ้นเป่านั้นไส้ ของบอกไว้ต๋ามมิง ว่าเป๋นกำฮู้ดีวิเศษ เป๋นของติ๊บเตศเหลือหลาย ข้านำมาขายเลี้ยงต้องพดสู่ห้องเมืองหลวง หื้อคนปันเปิงหนุ่มเฒ่าได้ฮู้เก้าขี้ยังแลนา ตังสู่ตั๋วลานจานในกังละนั้นเล่า เต้าเป๋นเจ้าพรหมปาลา ได้ยินขี้ยาถ้อยวัดแห่งเจ้าน้อยอนาถกินกู เอากำฮู้มาขายเต้าบุญผายยศใหญ่ ก็ไขหัวใส่ แล้วไขขี้เก้าถ้อย ว่าตั้งแต่น้อยเกิดมาเถิงกาละนี้ นางปุณอีแต่งก่อนกี้เติมอ่อนไผ บ่ห่อนจักผู้ว่าเอากำฮู้มาขาย เอากาหลายเลี้ยงไส้ต๋น เต้าไทยปันละนะสิงห์ จึงถามลูกเศรษฐีแถมเล่าว่า อันกำฮู้เต้ามีอยู่ จุ่งกล่าวอู้ไขมา แม่นเฮาละจอมบ่ลูบก่อ กำฮู้ใดนั้นไส้จักซื่อว่าดีหลี ลูกเศรษฐีหนุ่มเนาก็ตั้งเก้าเล่าบ่จา ยังกำฮู้ตังหังเป๋นหมายแต่เก้าหลอดปายหลายแรง บ่เว้นแหวสังกำเต้าหอกคำธิราช ฟังเจ้าน้อยนั้นไขปันมีใจ๋มันจื้นจ้อย จึงเก้าถ้อยจะถามว่ากำฮู้กำนั้นไส้มิงกะได้เต้าได้อันจา ตี้นั้นลุงเศรษฐีก็กล่าวอุ้งว่ากำฮู้ตังหาจักไว้กัง บ่ดำบ่หลายข้าจักขายบ่แปง จะพวกละกำแดงเต้าอันจุ่งกึ๊ดดันต๋ามธรรมเจ้าหอคำอันกาได้หัวกาต๋ามมิง จึงไขว่าตี้ตันต่อ ว่าดูราเจ้าน้อยหนอคิงลำ กำฮู้งามนั้นไส้เฮาจักซื่อไว้ดีๆ คือกำตี้ว่าปี้น้องเป๋นดี อย่าไปหา มิตรสหายนานาเจ้าองค์ ได้กิ๋นอยู่เจยบ้านสุขสำราญนาใส ควรดีไปหาตั๋ว กำฮู้มีอยู่ตังสองขา หากลิป๋องซื่อไว้ตาน เต้าไทยผาบปาลาไข ขี้ยาโอกาส อามอันเตรียมใจ๋เอากำใส่ 500 มาหื้อใจ๋หนุ่มน้อยบัดเดี่ยวก็มีหั้นแลนา ตะตาในกังละนั้นเล่า ยังมีอามาตย์เก่าผู้นึ่งใส่นั่งอยู่ใก้พญาเสียเนหาอยากได้ ยังกำฮู้ไว้ไขปันว่ากั๋นใค่หัน มันดูว่ากั๋นใค่ฮู้อย่าหลับนอน เป ป๋นกำสอนแต่ไท้คัง จักหื้อเอาไว้กำตนตัดกังวล เมื่ออาณาอังมาดกาผัวใหญ่ ก็จักเอาต๋ายบ่น้อย เป๋นกำ 500 ดีงาม มายื่นหื้อใจ๊ลามบ่อาจา และนาถัดนั้นไปแถมเล่า ยังมีเสนาเก้าผู้ใหญ่ ใจ๋มักใฝ่อยากได้ยังกำฮู้ไว้กับตน หื้อเป๋นมงคลไขซอย ได้จื้นจ้อยไปลุน หื้อเป๋นกุณเมื่อนา หรือยามต่ำจ๊าตกผ่าน เสนาหารบ่จา ลงเอิ้นหว่างกำไป แล้วกำคำใส ยืนตอนเจ้าว่าน้อยอ่อนบุญมีไข ว่าตี้เก้าอัว ว่าคังจะซื้อกำฮู้ตี้หว่าง หื้ออาบน้ำผิดต่างนั้นไว้ เปื้อจักได้ใจ๊กับตั๋ว เอาเป๋นขวากายรอด ตางมวยหมอน อันตรายต้นคำ ใจ๊หนอไท้ไขกำฮู้ได้ เงินคำยังหล่อคำค้างอยู่ บ่มีเผ่าผู้คนใดมาขอสืบไปดังอั้น ก็เตวสอดดันไปเมื่อไปนา ก็มีป้อก๊าสะเปา มาขอซื้อเอากำฮู้จัง ก็อู้กำไปว่าข้าเปิงใจ๋บ่น้อย กั๋นว่ากล่าวถ้อยสุดกำ ก็จกเอาคำจากถง แล้วปันปงย้อนยื่น โดยใจ๋จื้นยินดี กำฮู้มีจะใค่ กั๋นว่าออกปากยามใด หื้อฮู้หื้อว่ากูฮู้ อย่าได้อู้หลายติง ดังนี้แลนา กั๋นว่าลูกเศรษฐีหนุ่มเฮา เอากำฮู้ป้อเจ้ามาขายได้เงินหลาย บ่น้อยปัน 500 เป๋นดี ได้เป๋นเศรษฐีดังป้อเจ้าน้อยน้อง บ่จ๊ารีบไหวนา คืนสู่ยังตี้อยู่แห่งตน ก็มีวันนั้นแลนา ปานิโจอันหว่างป้อก๊าสะเปา กั๋นได้เสื้อเอากำฮู้ ก็รีบลงสู่นาว่าจะไก๋กาไปนา เปื้อแอ่วก๊าและขายต๋ามใจ๋หมายมักใฝ่ ต๋ามเมืองน้อยใหญ่ตานิง กั๋น 7 วันมีมาหล่อน ได้ยังจอดนาวา ฝั่งกงกาแม่กว้าง หิมต๋าตางดอนทราย เปื้อจะขายสินค้ายามตะวันต่ำจ๊าดาค่ำ นกน้อยพร่ำหัวก่อน ก็เข้านอนยังจอน หิวหอดหมายหาย ก็มีหั้นแลนา ตังตังปะลายันสารโจลา ในกาละนั้นไซร้ ยังมีหมู่โจรใหญ่บ่น้อยถ้วน 500 เป๋นประมาณ ก็เข้าสถานแก้วกุง กั๋นว่าเข้ามาสูงนาวัง ก็รีบไก๋กาสอไส้ เปื้อหื้อได้เงินคำ เข้าของนำกามา เขาก็หากจักเอาในสะเปาผงลับ ยุ่งไปตานหูกิ่งตอน กั๋นหมู่โจรเข้าสู่เฮือแก้วกู้เฟือนว่าไป นายสามเปาก็ตกใจ๋และตื่น บ่แจ้งจื่นสังกา พิจารณาควายจ๋อน ก็กะเน่งหลอดต๋ามมี เถิงกำฮู้ดีซื่อไว้ ควรหากนำมาใจ๊ กำนี้ก็เป๋นดังเขาเจียปันเฮา แล้วนายสามเปาปองกา ก็อาแหมว่า กูฮู้แล้วเว้ย กูฮู้มึงแล้วเว้ย ดังนี้ ทวนสองสามตี้ก็มีหั้นแลนา แต่สัพเพ อันว่าหมู่โจรตังหลาย กันว่าได้ยินเสียงนายปองการ้องเอิ้นด่าหลายหนเขา หมู่โจรมวลหมู่อันตี้อยู่นาวา ก็ก๋ายก๋างฟังฟ้าวนิ่ง ออกเขตดาวเร็วปัน เข้าปางกั๋นใส่ใจ๋ ว่าเจ้าของอยู่ในเฮือนกว้าง ฮู้อยู่อย่างตั๋วเขา เขาว่ากว่านายสามเปาจักฮู้แล้ว นำไปสู่ยังขอก บ่ได้ออกเต้าต๋ายแลนา ตะตง อะยัง นะ เจโร อะจิญจานุโขง เตสิปะ เอวัง ปุจจิสามิ จินโต สิโรละปะติ นะ ลำดับนั้นไป ไปนางอันว่านายโจรกานั้นใส่กั๋นว่าลักบ่ได้เงินคำเข้าของขนำมวลหมู่ อันมีอยู่นาวากั๋นคำมังต่อตังจุมโจรละมวลหมู่ ตังก็เข้ามาสู่แถมหน กันว่าหมู่โจรมาลอดจังเข้าสอดยามใด นายสามเปาก็ไหวปิ๊กฟื้นสะดุ้งตื่นมืนต๋า ก็รีบมาไขจังกล่าวอุ้งว่า กูหากได้ฮู้มึงแล้วเว้ย ดังนี้ถ้วนสองสามหน ตี้นั้นหมู่โจรห้าวหาญได้ยินเสียงตวาดหลายตี้ตัง รีบหนีบ่อนจาก็มีหั้นแลนา ปุณณันติวะเสงกันว่าวันลุนลุงเจ้าโจรบาปเศร้าปาลามันก็โกธาไม่อามาตย์กะนิงขวาดในใจ๋ ว่าเป๋นสันใดดังอิง แต่ก่อนกี้บ่เกยมา บ่เกยมีเฮาไปขี้สักลักยอง ต๋ามบ้านจองแก่หัง เตียงได้มือกูเจื้อ บ่ลังเหลือสักตี้ โจรกาลีผู้ก๋านใด แต่ดังกมนางกะนิงใน ปิ้นจังละนาไป ขวายจอดก็ฮู้ฮอดขี้ยัง ว่านายสามเปานี้เนื้อใจ๋จะเป๋นปอกาดีหลี เตี้ยงมีมนต์ดีกับต๋น เฮาควรวนไปสูง แล้วกล่าวอู้จาถาม เตี้ยงฮู้ความแจ้งถิ่ง หื้อหายตี้สังกา จนปาลางบ่จะสะปายดาบกาคมเขียว ไปคนเดียวใจ๋ใจ๋กั๋น ว่าหลอดเฮือใหญ่นาวาง ก็รีบไปหานายเก่าอันเป๋นเจ้าสามเปา แล้วไขปิ่นเต้าบ่จาหวานตวง แห่งข้ามาไก๋ต๋ามวิสัยข้าน้อย ไขฮู้ถ้อยขี้ยา ว่าเจ้าเป๋นวาณิชป้อก๊า แอ่วฟางนาเดินจรแอ่วหลับนอนไปไขว่ บ่มีภัยใหญ่จนหาย มายองย้ายฮักของลักเงินทองกวนพิง หรือว่าเจ้ามีคุณดีวิเศษดา สัตตะเปตคาถา ขอกิริยาบอกกล่าวหื้อฮู้ข่าวสัจจังแด่เต๊อะ เมื่อนั้นนายตะเฝ้าป้อก๊า กันว่าจนกามาถามมาแสงไขกำงามถามต้องว่าดูราเจ้าน้อยหน่อหวั่นไหว ว่าเป๋นอย่างใดสันนิมานถามมาดังอี้ สังกาเป๋นสันใดจัง จุ่งกล่าวหื้อข้าได้ข่าวต๋ามมี แล้วเฮาจักไขว่าติงกะว่าจิได้ฮู้ตี้ต๋ามลาย จนบาปหลายนั้นเล่า ก็ตังกล่าวกิริยา ว่าดูรานายนาวังป้อก๊าตั๋วแห่งข้านี้อโศกเป๋นจนโหดใจ๋ไฟ หากิ๋นไปเลี้ยงต้องโดยก๋านลักหย่องเงินคำตังยามมืดดำ ก่อนแจ้งบ่ใจ้แสงมุสา ได้เกยปังหมู่มังบ่น้อยถ้วน 500 เป๋นพระมารตังใจ๋หันตังมวล เข้ามาสู่นาวาเปื้อจักมาลักหย่องกั๋น ว่าเขาหย่องยามใดก็มีเสียงไขกล่าวอู้ ว่ากูหางหัวดีหลีถ้วนสองสามตี้ดังอั้น โดยเหตุนั้นตั๋วข้าจึงจักกล้ามาถาม ขอแป๋งใจ๋กำฮักขอนสอนยังยอดกะทัง 10 ปะคุณนั้นนาหื้อข้า พ่องเต๊อะว่าอั้นแลนานตันตานในกังละนั้นไส้ป้อก๊าใหญ่นาว่าฟังใจ๋ปาลาจนกล้า อยู่ต่อหน้าจะธรรมจึงไขกำบอกเล่าว่าดูราจนหนุ่มเนาหวั่นไหว เฮาจักไขกะจิอันว่าคุณข้านี้พระหลานนาข้าบ่อาจจักปันแม่นจ่อยใจ๋หวั่นอยากได้ เอาไว้ใจ๊กับตนเป๋นมงคลไปนาน ต้องสัจจังต่อข้าสัญญา สัจจะปานใจ๋มั่นว่ากั๋นเฮียนบุญนั้นเอาไป จักกระตำได้ก็แล้ว บ่องกัดแก้วศีลธรรม จ๋นใจ๋ดำห้าวหาดฟังโอกาสขีญา แห่งนายนาวาเฮือกว้าง จึงกล่าวอ้างจะไขว่าแม่นตั๋วข้าเฮียนไปมนต์เวทต๋ามสัตว์พระเพ็ญนาคาถา ตั๋วข้านี้นามนน้อย ตั้งโจ๋ร 500 มวลมิง อันพร้อมนางอยู่หลายหลาก จักปากั๋นละจากตังหาย ปิ๊งปอกไว้ตั้งดีศีลห้ามีฮักษาแลนา ตี้นั้นนายสะเปาปองก้าฟังจ๋นก้าสัญญา ก็เอาน้ำมาใส่ถาดแล้วยังหยาดลงมือ เจ้าบุญลึงปองก้ากองบอกศีลห้าเจียงคัน อันว่าจ๋นใจ๋หันบับใบ ก็รีบศีลไว้ดีหลี แล้วเฮีย นมนต์นี้อันกังบ่ได้จาบัดเดียว แล้วรีบเร็วขึ้นสูงยังตี้อยู่แห่งต๋นนั้น แล้วก็เรียกหมู่โจร 500 ตี้แจ้งถ้อยทียา อันต๋นได้ไปห่างปองก้าหวังได้ฮับเสนาหากำตั๋วใจ๋ยิ่งกว่าอบายสู่ตังหลายมวลชนนา จุ่งฟังข้าเต๊อะนึ่ง อย่าได้เผิงลักหย่องอันเป๋นจ้องปะไว้ เจ้าโจรนายอัดกังก็สอนศีลห้าจั่วคน คนสอนตังเวทมนต์กุณใหญ่ พร้อมเสียงไขว่จุประก๋าน โจรใจ๋หันบ่น้อยถ้วน 500 มวลหมู่ มีศีลอยู่กับตั๋วต่างปากั๋นกว่าพันยาน เขาสถานอเวจีตังบ่ดีบาใบ ก็ละไว้หนีไก๋ตังใส่ใจ๋ตังธรรม มีศีลจ๋ำบ่ขันบ่ประมาท ย้อนตันได้สามเลิมจื้นจ้อย ตี้นั้นคนใหญ่น้อยยิ่งใจ๋ ต่างมีใจ๋ใฝ่จมจื้นปีติตื่นยินดี ย้อนโจรกาลี 500 บ่จ้องหอยเปียนต๋นนั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเจ้าสุรเสนาเก้าผู้นั้นไส้ อันได้ซื่อกำฮู้ไว้ดีหลี กำฮู้มีนั้นว่า อาบน้ำผิดต๋านั้นเล่า แล้วก็ไต่เต้าคืนสู่ยังตี้อยู่แห่งต๋นเป๋นมงคลปายหน้า อยู่เนิ่นจามานาน ก็มีศึกหาญมาผาบจักขมาลาบผจญยกหลีปนมวลหมู่ จอดยังอยู่แดนเมือง เต้าบุญเรืองยศอันได้หัวขวัญขี้ยังว่าศึกนี้นาบ่ใหญ่ ควรจักไหลหนีไก๋ บ่เหือไก๋ปุรี เต้าผู้มีบ่จาก็เรียกเสนากาต่างๆ หื้อเข้ามาอยู่ใก้ต๋น เต้าไท้หอคำ ก็ไขกำกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าบัดนี้ศึกหาญใจ๋หยาบจักมาผาบปุรี เจ้าเมืองมีน้อยใหญ่ จักเดือดไหม้เครื่องใจ๋ เจ้าจุ่งไปอย่าจ๊าไล่ศึกกามันหนี หิมกีลิงป่าไม้ข้างดอยใหญ่ พระจันทร์เต้าออจันทร์ยศใหญ่ ก็ถอดแหวนใส่วงงาม เพชรแก้วจามยศญาณรัศมี อาจเอาใจ๋ดูงามใส่ใจ๋จ้า หากมีกาควรเมือง เต้าบุญเรืองถอนแหวนแล้วก็เอาหื้อเสนาแก้วต่างๆ แล้วไขขีเก้าเจีย ว่าแหวนวงนี้ก้าหลาย อย่าหื้อหายใส่ก้อย จักจื้อนาจ้อยเจยบานนา กันว่าผาบศึกหาญเมียนแล้ว จุ่งเอาแหวนแก้วคืนมาแดนเต๊อะ ตี้นั้นเจ้าสุรเสนาผู้ก้าได้แหวนเจ้าฟ้าปุรี ยินดีใจ๋ดิ่งบ่น้อย กึ๊ดค้างค่อยในใจ๋ ว่าแหวนคำใสมงคล จักปาต๋นภาพใด ยังศึกใหญ่ปะลัง และนางกั๋นยามดีมัง ลอดแล้วโยธากาแก้วมนมุ่ง พร้อมหน้าอยู่บ่ละมวลละ กาละควรมาไขว่ เสนาใหญ่ต่างต๋า ก็นำโยธาบ่น้อย ถ้วนปัน 500 เป๋นหมาย จั้งมาใหญ่เป๋นหมู่ ออกไปสู่ดงไพร เปื้อจักไปรบผาบข้าศึกหยาบแดนไก๋ กั๋นคำไหนยังจ๋อน กั๋นแจ้งหลอดผายพัน ก็มีหั้นแลนา เอกันติวาสัง ยังมีในวันนึ่ง ใส่แดนฮ้อนไหม้นำหน้า เจ้าสุราเสนาผู้ใหญ่ ก็หื้อพ้นภัยยังจ๋อน หิวหอดหมายหาย สุราเสนาในบ่จา หันน้ำต๋าเย็นใส ก็มีใจ๋ใค่อำ มาหื้อสหลาภกายา ได้ปิจารณาไขว่จ๋อน ก็กะนิ่งหลอดกำฮู้ว่ายามเมื่ออยู่ปุรี ได้ซื่อกำฮู้มีนั้นหวัง หื้ออำน้ำผิดต่าง เป๋นสีจักเป๋นดีเมื่อนา เสนากาผู้ใหญ่ คะนิงไขว่คว้าฮู้ส่วนโยธามวลหมู่ตังหลาย ต่างก็หมายกั๋นย้ายอาบน้ำมาจำระผำกายัง อยู่ตี้ต๋าตางเดียว ส่วนตั๋วคนเดียวบ่จาอำ น้ำต๋านาถัดไปก่อน จากลงน้ำใสนั้นใส ก็ถอดแว่นไว้ลงวาง ตี้ข้างตางต๋าน้ำแล้ว ชำระผำกายัง ก็มีเล่นนา โส อนุสันติ อันว่าเสนาผู้ใหญ่ อาบน้ำไขว่เติงตัน ก็รีบผายพันคืนสู่ ยังตี้อยู่โยธังสุรเสนานาไสย ก็ลืมแว่นไว้ต๋าน้ำ บ่กึ๊ดผำไปหา แล้วก็นำโยธาอ่านหมื่น บ่เกยตื่นสงคราม จะเข้าไปจามรบผำข้าศึกหยาบแต่แดนไก๋ หื้อหนีไปภาคหน้าแล้ว ก็ปาโยธากามาจ้าง ลัดป่ากว้างดงนา ขนานาบ่ฮอด 80 โยชน์เป๋นหมาย ก็หื้อเสนาหลายมวลมุ่ง จอดยังอยู่เศร้านอน ก็มีเล่นนา ตี้นั้นเจ้าสุรเสนาผู้ใหญ่ ก็กึ๊ดใจ๋ไขว่ไปมา ว่าก่อนจักมานั้นเล่า เต้าเป๋นเจ้าภาพปาลา ยังขุนนางไปห้อยแหวนใส่ก้อยกา กวนเมืองเป๋นคำเหลืองวาด รัศมีอันเอาใจ๋ เดี๋ยวนี้หายไปกว่าจอย เต้าว่ายอดซอยหอคำกั๋นฮู้กำแล้วสด จั้ง ใส่ต๋นเป๋นไม้ เฮาเตี้ยงต๋ายบ่จ๊า ย้อนดำกาคมใส่ แม่นเฮาจักไปลบภาพ ต๋ายย้อนดำเตียนกานา ย้อนเซิงกาปะลัง ดีกว่ามาม้วยมาง ย้อนดาบเจ้าจ้างฟันคอเฮา อย่ารอเนิ่นจ๊า ไหลเซิงกามันนิ่งแด่เต๊อะ ปูนาติวะเส เกินวันลุนลุงเจ้าสุนลาเสนาเก่าผัวใหญ่ ก็นำพ้นภัยไล่ลามเข้าสนามรบพาบ กำศึกยำมวลหมู่อันมีอยู่นี้ไปกั๋น ว่าผาบโพยภัยเมียนแล้ว ก็ปาพวงแก้วโยธา ตั้งเสนามวลหมู่ ปิ๊กปอกสู่คืนหลังกั๋นมาเถิงยังงำน้ำแม่ง คนหลายแหลกสะสน ก็หึงรีบปนยังจ๋อน หื้อหิวหอดหมายหายตึงปางต๋ายยังอยู่ ตึงปางใหญ่ยังอยู่ หิมแก้วกู้แดนเมืองเจ้าสุงละเสนาเรื่องผู้ใหญ่ กึ๊ดหอนไขว่ธรรมรงค์ อันได้หลงลืมไว้ ตี้ต๋าน้ำใหญ่นานมา 3 เดือนนาอันใด คนน้อยใหญ่ขึ้นล่อง เตียงเล็งส่องเอาไป ย้อนเป๋นคำใส่ใจ๋จา สุระเสนังกัง คะเนงในว่าเฮาควรไปยื้อผ่อง หื้อฮู้ต่อสายต๋า แล้วไก๋กังบ่จ๋าไปยังน้ำต๋า เดิมตี้ก็มีเลินนา นิทธิตัง กิยาสัง วรรณนาวิเศษ จักฮ้องเห็นสุวรรณพรหมมา ผูกถ้วน 12 ไขธรรมนงไปแล้ว ปังเมื่อเสนาแก้วผัวใหญ่ ลืมแหวนไว้ต๋าน้ำเมินเหลือล้ำนำนา จักจากก้อยอากาศ หรือวิขันสันใด อดฟังไปต่อแทง จักหัวแจ้งไปลุนนั้นแลนา ก็บังคมสมเร็จสละเด็จแล้ว เต้านี้ก่อนแล สาธุ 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 การแสดงพระธรรมเทศนา ธรรมนิยายปื้นบ้านล้านนา เรื่องสุวรรณพรหมมา ผูกตี้ 12 ก็จบลงไปแล้วเนาะ เป๋นเสียงเตสน์ของหลวงพ่อพระครูอุดมศิริทัศน์ หลวงป้อเจ้าคณะตำบลทุ่งฝาย เจ้าวัดวัดศรีภูมิมา บ้านต้าส้มป่อย ตำบลทุ่งฝาย อำเภอเมือง จังหวัดลำปางเนาะ ก็เตียวธรรมมาจ๋นเถิงผูกตี้ 12 นะ ก็เนื้อหาเป๋นจาใดก็โปรดติดต๋ามต่อไป ผูกตี้ 13 นะ จะมาปบมาปะกั๋นในวันพัดเนาะ วันพัดนี่ก็ตรงกับวันตี้ 1 นะ มิถุนายนนะ 1 มิถุนายนเนาะ เอาละ ก็มีเวลาแหมประมาณ 5-6 นาทีนะ เจิญศรัทธาโทรเข้ามาได้เนาะ ใผฟังอยู่ตังใด ฝนตกก่อจ้านะ บอกได้เนาะ เจริญปอน เจริญปอน แม่ ฟังอยู่เนาะ แม่แก้ว แม่แก้ว ฝนตกก่อตังปุ้น โอ้ อนุโมทนา สาธุ โอ้ มีก๋ำลังใจ๋ สาธุ ฝนตกก่อตังปุ้น ฝนตกก่อ จ้า โอ้ วัดมิ่งนี่ ตกแต๊ตกว่า ตกขนาดนัก มันตก เธอจะได้กิ๋นเห็ดถอบแล้วกั๋นนี่ เออ มันบ่ได้กิ๋นก้ำเตื้อนะ แม่แก้วบ่มาส่งพ่องอะ เออ เออ เปิ้นว่าเห็ดถอบนี่มันอันยังคนแต๊กะ ฮะ ว่าเห็ดถอบนี่ยังคนนี่อย่า ถ้าบ่เฒ่าบ่ได้เข้าวัดอีกว่ะ เออ เออ แต่เนาะ ถ้าหนุ่มนี่บ่ได้เข้าวัดนะ เห็ดถอบนี่ เออ คนก็เหมือนกั๋นนะ ต้องรอเฒ่าก่อนจะได้เข้าวัดอะ เออ รอมันแก่ก่อนนี่ นั่นน่ะ บ่ตันนะ เออ บ่ตันคนบ้านนะ อันใดตี้มันแก่มานี่ ได้สดเข้ามาวัดนะ บ่จะได้ต้มนะ เออ ได้ โอ้ เขาซอยหย่อยจ๋นเอาคว้าปุ้นน่ะ เออ จะได้กิ๋นต้มก็ปานนี้หมดสิทธิ์ เออ นั่น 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 โอ้ โอ้ เสียดายเนาะ อยู่ไก๋ไปหน่อยน่ะ นั่นน่ะ ส่งเคอรี่มาปะ น่ะ โอ้ ย้ายไปปุ้น เดี๋ยวศรัทธาวัดมิ่งเขาจะอันเนี้ยกั๋นนะ อะไรหา นั่นน่ะ นั่นน่ะ สาธุเนอะ ขอบคุณ ขอบคุณ จ้ะ จ้ะ เป็นกำลังใจให้เนอะ ขอบคุณ อนุโมทนา เจริญพรเนอะ จ้ะ จ้ะ อ้าว แม่จายกะ ตะกี้บ่ได้ฮับสาย โทรมาใหม่เนาะ โทรแซวอันแม่แก้ว ครูบาอาจ๋ารย์ของเฮา พระนักเผยแผ่เฮาเนี่ย แซวกั๋น เออ เจริญปอน แม่จาย เจริญปอนเนอะ สาธุเจ้า เจริญปอน แม่ทะ ฝนตกแล้วยัง บ่ตกเตื้อเจ้า มืดมาบ่ดาย เออ มืดมาบ่ดาย เป๋นหยัง มันมารวมมาตกกั๋นวัดมิ่งเมืองมูล เออ โอ้ ตก เออ ตกเผื่อหื้อละ นั่นน่ะกะ เออ มันบ่ตกเนี่ยเลย เออ ตกมา ครับ สองสามวัน ก็แห้งไปเนี่ยนะเจ้า เออ มันเปลี่ยนกั๋นตกของเดียว มันผูกกั๋นไปตกตังปุ้นน่ะเนาะ เจ้า วันนั้น อันจะบอกอันอาจ๋ารย์กาหลงว่า เดี๋ยวมันจะไปมาแต่ตรงผูก แต่ ต๋ามคิว ต๋ามคิวเนาะ เจ้า อันฟังอันเตศน์ม่วนม่วน หลวงพ่อพระครูอุดมนะ ม่วนเนาะ ตั๋วแต๊กะปะไปแล้วยะ ปะแล้วยัง ปะกำเจีย อ๋อ ปะกำเจีย เออ แต่แล้วเปิ้นไปบ้านนากวางนาฟัน ได้ปะกั๋นเนาะ อันไปช่วยอันพระอาจ๋ารย์สุชาติกะ แม่นกะ แม่นกะ มีสองต๋นแล้ว แม่น ต๋นไหนหลวง เออ นั่นกะ ก็ต๋นข้างอันจันทร์มหาสมชาตินั่นกะ เปิ้นเตศน์กู้กั๋นน่ะ อ๋อ ต๋นนั่นน่ะกะ เออ นั่นน่ะกะ ตี้ใส่แว่นต๋านะ จ้ะ น่ะ น่ะ เออ ปะ ปะแล้ว เออ นั่นน่ะกะ นั่นน่ะ อยู่ด้วยกั๋นในบ้านแม่มอมมันน่ะ เออ นั่นน่ะ นั่นน่ะ น่ะ หลวงพ่อพระครูอุดมศิริทัศน์ เออ เออ จ้ะ สาธุ อันเดียวจะอันบอกหื้ออาจ๋ารย์สมชาติ เจ้า นัดกั๋นจะมาวันใดบ่ฮู้ เออ จะอันไปหล่อเทียนพรรษา เออ เก็บได้เงินได้หลายอะ เออ สาธุ สาธุ อาจ๋ารย์เอา เออ อันนี้มนต์อาจ๋ารย์มาเอาบ้านด้วยนะ โอ้ ได้ ได้ สาธุ สาธุ เดี๋ยวบอกอาจ๋ารย์ชาติเนาะ จ้ะ สาธุ ขอบคุณแม่ใจเนาะ เจริญปอน จ้ะ จ้ะ สาธุ สาธุ เจ้า เจริญปอน แม่ นมัสการพระอาจ๋ารย์เจ้า แม่บัวเย็นเนาะ เจ้า สาธุ ศรีหมวดเก้า เจ้า ฟัง ธรรมอยู่เนาะ ฟังธรรมม่วนเนาะ เออ ฟังธรรมม่วนเนาะ ฟังยายตะกี้นะ เออ เดี๋ยว ฟังธรรมม่วนอัน ไปลืมใส่อันนี้หยอดเหรียญน้อยตวยกะเนาะ มีแล้วยัง มีแล้วยัง แม่บัวเย็นมีละ เหรียญน้อย พระอาจ๋ารย์สาหร่ำต้องเอาไปแม่เตียวบ่อย เออ ล่ะ เดี๋ยวจะไป แต่ว่าตะคืนก็ไปงานศพไปเปิ้น อ๋อ ตี้อันบ้านหนองล่องกะ เจ้า อ๋อ ดี พระอาจ๋ารย์ฝากเปิ้น อันอาจ๋ารย์มหาสมชาติไปวันก่อนละ ฝาก เจ้า ฝากปัจจัยแล้วก็อันผ้าไตรไปฮอมละ บ่ได้ไป อ๋อ เออ ก็เลยฝากไป เดี๋ยววันเสาร์เนี่ยก็จะไปหั้น อ๋อ วันเสาร์นี่คือวันพระตี้ 1 เนาะ พระอาจ๋ารย์ เจ้า พระอาจ๋ารย์ปุ้นไปร่วมงานวิสาขโลกตี้อันวังน้อยปุ้นน่ะ อยุธยา วันตี้ 2 เนี่ยก็ไปกรุงเทพฯ อ๋อ ปาหลานไป เออ นั่นน่ะ แอ่ว เออ สวนกั๋นเหียเนาะ บ่ปะกั๋นนะ เจ้า บ่ปะกั๋น สวนกั๋นไปกั๋นมา มาปุ้นนะ วันตี้ 4 นี่ โอ้ 5 ปุ้นนะ เนอะ เนอะ ดี ดี ไปร่วมงานวิสาขะตังปุ้นกับตังกรุงเทพฯ ก็ไปสนามหลวงปุ้นก็ได้ลอเนอะ เจ้า เจ้า เออ หื้อละอ่อนปาไปเวียนเทียนปุ้นเนาะ เจ้า สาธุเนอะ ขอบคุณ เจ้า แม่บัวเย็น เจริญปอน อยู่ดีมีสุข เจริญปอน เจ้า สาธุ ตะกี้ใผก็แม่บัวไข โทรมาใหม่ เอ้า 2 นาที โอ้ จะหมดเวลาละ เวลาก็ไหลโวยแต๊โวยว่า ท่านอาจ๋ารย์ปลัดโอดอยู่ปู๊น วัดอรุณ ฝนตกหนักขนาดนี้ว่ะ เออ เจริญปอน แม่ทา เจ้าอาจ๋ารย์ เจริญปอนแม่ทา เจ้า เออ หื้อก๋ำลังใจ๋พระอาจ๋ารย์เน่อ ขอบคุณ ขอบคุณมากๆ บ้านฟ่อนฝนตกก่อ ตกซั่วๆ กำเดียวหาย อ๋อ ตกซั่วๆ กำเดียว เออ เนี่ย เดี๋ยวแบ่ง ฟังรายการทุกรายการเลยนะ โอ้ อนุโมทนา ดีละ ครูบาอาจ๋ารย์เปิ้นจะได้ดีอกดีใจ๋เนาะ มีศรัทธาหื้อก๋ำลังใจ๋ อิ่มอกอิ่มใจ๋นี่ว่าอาจ๋ารย์เนาะ โอ้ ขอบคุณ ขอบคุณ ดีละ เจ้า เนี่ยก่ะ พระนักอันเผยแผ่บ่มีก้างวด บ่มีละ อันก้าจ้างหยังอะ อาศัยเว้นก๋ำลังใจ๋ศรัทธาเนี่ยก่ะเนาะ เจ้า ขอบคุณเนอะ ขอบคุณ เจ้า ไหว้สาเจ้าค่ะ เจริญปอน เจริญปอน แม่บัวไข สายสุดท้าย สายสุดท้ายละ นมัสการเจ้า สาธุเนอะ แม่บัวไขเนอะ เจ้า ฟังอยู่เนาะ ไปงาน ยังไปงานศพบ่ โอ้ พอดีอันติดงานในเนี่ยประเพณีตี้อะหยังก็วัดปงหวังใก้นี่วันนั้นน่ะ ได้ไป อ๋อ ฝากพระอาจ๋ารย์สมชาติไปฮอม กับแม่บัวเย็นเขา อ๋อ กะ ขอบคุณ เจ้า อนุโมทนา อันตวยเจ้าภาพเปิ้น ท่านพระอาจ๋ารย์ไหนก็ได้ กะ ฝากอาจ๋ารย์มหาชาติเปิ้นไปฮอม กับพระอาจ๋ารย์สมชาติ เออ ฝากผ้าไตร ฝากสตางค์ไปฮอมเปิ้นน่ะ เจ้า น่ะ สาธุ สาธุ เจ้า อนุโมทนา ขอบคุณ เอ้า หมดเวลา เวลาหมดก็ขอขอบคุณทุกท่านทุกคน ทุกก๋ำลังใจ๋ทุกสาย แล้วก็ตังเฟซบุ๊กไลฟ์ตี้ได้ข้อความน่าทักทายมา นั่นหมายความว่าได้ติดต๋ามฮับฟัง แล้วก็หื้อก๋ำลังใจ๋ ขอขอบพระคุณพระมหาเถระ พระเถรานุเถระ ตุ๊ปี้ตุ๊น้องตุ๊อาว ทุกรูปทุกต๋น ขอขอบคุณศรัทธาญาติโยม ขอหื้อมีความสุขความเจริญ เจริญในหน้าตี้ก๋านงานทุกท่านทุกคนเต๊อะ